హాయ్ అండి, అందరికీ నమస్తే. ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు నేను ఫ్రిడ్జ్ క్లీనింగ్ అలాగే ఆర్గనైజేషన్ చేసుకుంటున్నాను. అలాగే కొన్ని టిప్స్ కూడా చెప్తాను, చూడండి. మీకు కూడా తెలిసి ఉండొచ్చు, కానీ నేను మళ్ళీ చెప్తున్నాను, చూడండి. ఫస్ట్ అయితే అన్ని కింద పెట్టుకుంటున్నాను, అన్నీ తీసివేసుకుంటున్నాను అనమాట. ఈ టిప్స్ అయితే మీకు కూడా తెలిసి ఉండొచ్చు, కానీ మళ్ళీ తెలియని వాళ్ళు ఉంటే చూడండి. ఫస్ట్ అయితే ప్లగ్ తీసుకోవాలండి. ఈ మ్యాట్స్ వేసుకున్నాను అనమాట. మ్యాట్స్ కూడా క్లీన్ చేసుకుంటాను. అన్నీ తీసుకొని సింక్లో వేసుకొని శుభ్రం చేసుకుంటా ఫస్ట్ ఒక్కొక్కటిగా. గ్లాసులు కానీ సైడ్ కానీ అన్ని సింక్లో ఫస్ట్ అయితే వేసుకుంటాను. ఇది క్లీనర్ నేను ఇంట్లో తయారు చేసుకున్నదేనండి. ఇదంతా ఇది స్ప్రే చేసుకొని క్లీన్ చేసుకుంటాను అనమాట నేను. ఒక క్లాత్ తోటి ఆ స్ప్రే కొట్టుకున్నాను కదా, ఇక మొత్తం నీట్గా చేసుకుంటాను అనమాట. ఆ సైడ్కున్న గ్యాబ్లలో మొత్తం ఆ లైన్స్లలోనే ఉంటుందన్నమాట డస్ట్ అంతా క్లీన్ చేసుకోవాలి. పైన రబ్బర్ ఉంటుంది కదండి సైడ్కి మొత్తం చుట్టూరుగా, దానికి ఎలా ఉందో చూడండి డస్ట్. అది మనకు కనిపించదు, కానీ మొత్తం బ్రష్ తోటి క్లీన్ చేసుకోవాలి. ఇప్పుడు ఈ సైడ్ డోర్ది మొత్తం క్లీన్ చేసుకున్నాను అనమాట. కింద స్టాండ్ ఉంటుంది కదా, అది కూడా క్లీన్ చేసుకుంటున్నాను బ్రష్ తోటి. వెనక సైడ్ అనమాట. ఇప్పుడు వెనక సైడ్ కూడా మొత్తం క్లీన్ చేసుకున్నాను. ఇది డస్ట్ వాటర్ అంతా ఆ టబ్లో వస్తుంది కదండి. ఈ టిప్స్ మీకు తెలుసో తెలియదో చెప్తున్నానండి, మళ్ళీ చెప్తున్నాను నేను. వేస్ట్ వాటర్ అంతా క్లీన్ చేసుకొని మళ్ళీ ఫిట్ చేసుకుంటున్నాను అనమాట ఇలా. ఇప్పుడు గ్లాసులు క్లీన్ చేసుకుంటున్నాను. గ్లాసులు మొత్తం షాంపూ పెట్టి క్లీన్ చేసుకొని ఫ్యాన్ కింద ఆరబెట్టుకుంటున్నాను. ఫ్యాన్ కింద మన ఫ్రిడ్జ్లో వాటర్ లీక్ అవుతుంటాయి కదండి, అప్పుడు మనకు తెలియదు అనమాట. ఇప్పుడు ఇది ఉంది కదండి, దాంట్లో మొత్తం డస్ట్ అంతా కూడుకుపోయి వాటర్ అంతా కిందికి వచ్చేస్తుంది అనమాట. కూరగాయలు ఇట్లా అన్నీ తడుస్తాయి, మనకు అప్పుడు తెలియదు అనమాట. ఒక సీకు లాంటిది తీసుకొని అది క్లీన్ చేసుకొని గ్లాస్తో వాటర్ పోసుకోవాలన్నమాట. అలా పోసుకుంటే రిటర్న్ వెనక వైపు వెళ్ళాయా చూసుకొని క్లీన్ చేసుకోవాలన్నమాట. ఇవన్నీ పెట్టుకుంటున్నానండి. అన్నీ ఆరిపోయాయి. ఇప్పుడు అన్నీ పెట్టుకొని క్లీన్ చేసుకొని ఆరిపోయిన తర్వాత పెట్టుకుంటున్నాను తుడుచుకొని. లెమన్ జ్యూసు అన్నీ సర్దుకుంటున్నానండి. మసాలా పౌడర్సు, మెంతుల పౌడరు, నేను ఎక్కువ స్టీల్ బాక్సులు వాడతానండి. ఎందుకంటే నాకు ఎందుకో గ్లాస్ ఇట్లా ఇష్టం, ప్లాస్టిక్ ఇష్టం ఉండవు. గ్లాసులు అయితే ఏం కాదు, కానీ ప్లాస్టిక్ ఎక్కువ వాడను. ఎగ్స్ ట్రే చిన్నగా కట్ చేసుకొని పెట్టుకుంటాను అనమాట నేను, ఫ్రిడ్జ్లో ఎక్కువ ప్లేస్ పోకుండా. అయితే ఒక టిప్స్, బేకింగ్ సోడా ఒక బాక్స్లో వేసుకొని పెట్టుకున్నాను అనమాట. బ్యాడ్ స్మెల్ రాకుండా నీట్గా ఉంటుంది అనమాట. మనం ఫ్రిడ్జ్ డోర్ ఎప్పుడు తీసినా మంచి స్మెల్ వస్తుంది. ఫ్రిడ్జ్ ఎప్పుడు క్లీన్గా ఉంటే మంచిగా అనిపిస్తుందండి నాకైతే. మీకు ఎలా అనిపిస్తుందో చెప్పండి. ఫ్రిడ్జ్ నీట్గా ఉంటే ఏదైనా పెట్టినా ఎవరన్నా చూసినా కూడా నీట్గా ఉంటుంది కదా. అన్ని పౌడర్స్
అన్ని ఎగ్స్ లెమన్లు అన్ని తేనె మేము ఎక్కువ వాడతామని చెప్పాను కదండి. పెద్ద బాక్స్ ఉంది. మసాలాలు బిర్యానీ మసాలా అందులో వేసుకున్నాను. అలా ఓకే అండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.